아 리트컬이 벌써 트리컬앤 감동이 있다 싱귤러 스트라이크 아 아 당신은 바나나를 먹었습니다 이것은 살짝 마법에 걸린 것 같았습니다 아 매지컬 뻔해놀 아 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 널뛰기 어 아 아 아 아 아 아 아 아 뒤져본다 뒤집니다 허억! 가지 뒤집니다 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 육즙이 올라오면 뒤집니다 고렘린 두 마리 정도는 거뜬한 T 100 점터 하지만 슬라임 노터한텐 무진장 얻어맞는 것이다 슬라임 안 돼 안 돼 안 돼 전형 못하는 디펙터 안 돼 안 돼 안 돼 빵빵빵빵 빵빵 고작 미정도녀 커피 디펙터 내가 인공물을 가져왔으니 너는 전향을 가져오너라 우리가 아니 왜 이렇게 빡딜 하시는지 어쩌봐도 될까요 혹시 미친게 아닌가 싶어 띄어줍니다. 오라이 자식아. 1코 1방어 소멸 쓰냐? 당신이 디펙트라면 1코 1방어 소멸 카드를 써야 할 수도 있습니다. 이것은 단연 디펙트만의 비극이 아닙니다. 1코 1방어 이거 소멸 없으니까 이게 더 좋네. 소멸되는 1코 1방어 소멸 안되는 1코 1방어 세계관 최강자들의 싸웁니다. 가슴이 전혀 웅장해지지 않네. 긴장될 이쯔어 lap 으악 스 Đây 있습니다. 다음 영상에서 만나요. 화아... 편향 더블... 크아... 살려다오... 편향 더블... 편향 더블... 편향 더블... 암파기 체험판 말고... 툴 버전... 툴 버전... 툴 버전... 툴 버전... 왓... 왓... 왛... 음..뭐어? 아이 뚱땡 와 내 체력 어떻게 할까? 휴식해 이 자식아 휴식하라고 이 자식아 정말 약해 빠졌어 와 최대 체력 213 칼칠을 뭘로 잡냐 뭘로 잡냐 편향집 히힣 이케 흢 으흡 으흡 이 으흡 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 다음 영상에서 만나요. 인테레스틱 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 라지 쓰면 잡을만 할 것 같은데 으 으 으 으 음... 이펙트 인공물도독 투사 자수모탐 왜 이럴때 룬피가 나와가지고 이제 불에서 모함 진짜 모름 담배줘봐 이펙트 인공물도독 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 아니 미쳤는갑다 내 서울주에 아니 덱이렇게 많은데 이게 이펙트야, 튼튼한 무수의 다리로 착지하기. 이런거 왜 없냐. 더보를 먹었구나. 여기 더보 뿔이란다. 정말 고마워요. 이펙트야, 이펙트야. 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 이게 세다고? 이펙트야, 이펙트야. 이펙트야, 이펙트야. 정말 세다. 이펙트야, 이펙트야. 말세다. 지옥에서 돌아온 코어서울주의. 도낙히. 도낙히자. 뭐 나올줄 알고. 쉴때가 됐군. 쉴때가 됐는데, 왜 안 쉬나요? 디펙커님. 이렇게, 뭐하고 싶을까? 이펙트야. 이펙트야. 다음 영상에서 만나요. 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 안녕. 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 30 힐 아 증폭 개선 하나 잘못했다 손님 어딨어 손님 내려와 손님 까비 호포 투 what 손님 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 1. 2. 2. 3. 3. 4. 4. 6. 8. 10. 10. 10. 10. 다음 영상에서 만나요. 다음 영상에서 만나요. 그렇게나 강한 척하더니 결국 급할땐 순무가지 케이블 대디 쪼개는 가면 붉은 가면 킹 술감머니 곤박 병폭 조개 화석 저주인 현맹 타켈리 펜터의 힘인가? 크크. 63골드 세이그. 켈리퍼스 아니었으면 좀... 심장 겨우 그까짓 파워로 감히 으어어. 으어어어. 으어어어어. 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 으어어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 어